เอาละค่ะพี่น้องคะ พ่อมันมาถิ่มดิฉันกับลูกชายนะคะ เพื่อพาลูกไปเดินเล่น นี่เป็นสถานที่ใหม่เด้พี่น้อง แถวบ้านนั่นแหละค่ะ ตรงข้ามโรงเรียนนานาชาติเนาะ โรงเรียนประถมมัธยมนะคะ โรงเรียนเซนต์สตีเฟนนะคะ แล้วก็แถวๆ โคนะคะ แล้วเฮาก็ย่างเล่นเนาะ เพื่อนๆ มันจะเป็นป่าแบบฮกๆ แล้วก็เดินไปเดินมาพี่น้องจ๋า พ้อต้นอะโลเคเชีย แต่ว่าบ่รู้สายพันธุ์อีหยังเนาะ งามงามพี่น้อง เป็นตาได้ เป็นตาอยากเอาไปปลูกที่บ้านให้ แล้วก็หลังจากนั้นเนาะพี่น้องเนาะ โอ้ย หลังจากนั้นก็เดินมาเรื่อยๆ ค่ะพี่น้องค่ะ อยู่ถนนใหญ่พุ้นเด้อ แต่ว่าฝั่งขวามันจะเป็นป่าเนาะพี่น้อง ตรงซ้ายมือตรงหน้าก็จะเป็นโรงเรียนนานาชาตินี่ค่ะ ก็จะมีน้ำตกน้อยๆ นำเด้อพี่น้อง โอ้ ร่มรื่นค่ะ ออกซิเจนเต็มปอดเลยนะคะ ไปเดินครั้งนี้เนาะ แล้วก็นะคะ นี่ก็จะเป็นต้นกัมทรีเนาะ เขาเอิ้น ต้นที่น้องหมีโคอาลาเขากินใบนั่นแหละค่ะ ต้นที่เอามาทำกระดาษ บ้านเฮาเอิ้นอีหยังก็ลืมชื่อเนาะ หลังจากนั้นก็ย่างมาพ้ออะโลเคเชียอีกต้นหนึ่งนะคะ มีดอกนำเนาะ ดอกเต็มอยู่ งามอยู่ ต้นนี้ก็ได้ คนละชนิดกับต้นเมื่อกี้นะพี่น้อง หลังจากนั้นนะคะ ก็เดินมาเรื่อยๆ นะคะ เดินมาเรื่อยๆ นะ ลูกเพิ่นก็ เอ้า แม่นหมาหรือควาย หรือควายนี่ลูก เออ กินหญ้าข้างทางนำเนาะ กินหญ้าข้างทางเพื่อทำความสะอาดลำไส้เนาะพี่น้องเนาะ ก็จะมีสะพานใหญ่ๆ นะคะ สำหรับเดินเนาะพี่น้องเนาะ สองข้างนี่ก็จะมีบวกหรือว่าห้วยเล็กๆ นะคะ ก็จะมีต้นแบบคือต้นผือนี่แหละค่ะ แล้วก็ปลาบ่อนยุบยับยุบยับอยู่ เดินไปลูก ลูกเขามักเดินเด้ คนคนนี้ ลูกตัวนี้เขามักเดิน เดินไปลูก เดินไป โอ้ เป็นตามาสอนให้เนาะพี่น้องเนาะ เป็นตามีกุ้งฝอย แล้วก็ปลาสอกปลาซิว ปลาตัวน้อยๆ ไปหมกเนาะพี่น้อง อ่านกินธรรมชาติแล้วได้บาดที่นี่เนาะ หลังจากนั้นนะคะ เนี่ยค่ะ ก็ใหญ่คือกันเด้ สะพานนี่ก็ได้เนาะ ในห้วยนี่ก็จะมีพวกพืชน้ำต่างๆ ชนิดนะคะ อย่างที่บอกนะคะพี่น้อง แล้วก็ตรงนี้มันก็จะเป็นที่เดินป่าเดินเล่นของผู้คนแถวเนี้ยค่ะ ทั้งแล่นทั้งเล่นนำเนาะ อ๋อ ฉันก็มาพ้อต้นอะโลเคเชียอีกแล้วเด้พี่น้องจ๋า มันคือต้นแรกเลยเนาะนะคะ เดี๋ยวพาไปเบิ่งเนาะ อันนี้เป็นเฟิร์นนะคะพี่น้อง เฟิร์นประดับบ้านนะคะ บ้านฉันก็มีแบบนี้เนาะ มีหลายอยู่ เนี่ยค่ะ ต้นอะโลเคเชียนะคะพี่น้อง มันจะเป็นใบสีเขียวๆ ข้างตรงกลางสิมีก้านๆ เนาะ งามขนาด เนี่ยค่ะ ยังบอกนะคะ เป็นห้วยเล็กๆ แล้วเบิ่ง หมู่เจ้าเห็นบ่จ้า ปลาบ่อนยุบยับยุบยับอยู่ เออ ธรรมชาติเนาะ ในน้ำมีปลา ในนามีข้าว อย่างที่เขาเจ้าว่ากันนะคะ พี่น้องเอ๋ย เดินอีกแล้วค่ะ เดินเรื่อยๆ นะคะ นี่ก็จะพาจะกลับแล้วค่ะ เพราะว่าพ่อเขาอาจจะมารับตรงที่จอดนั่นแหละ เฮาต้องพาลูกกลับ อันนี้ฉันบ่กล้าย่างไปข้างในป่าอีกเด้พี่น้อง เพราะว่าฉันย้าน ย้านอีหลีเด้อพี่น้องนั่น นี่ล่ะจ้ะ เดินกับออกมาตรงนี้เนาะ แล้วก็เดินออกจากสะพานน่ะค่ะ แล้วก็ตรงมาเรื่อยๆ เนาะ ถนนใหญ่ซ้ายมือ ขวามือก็จะเป็นป่าคือเก่าเนาะ แล้วดิฉันก็มาพ้อไอ้อีกาไล่พอสซัมเด้อพี่น้องจ๋า เบิ่งเด้อ เดี๋ยวอีกจักหน่อย เนี่ยค่ะ อีกากับพอสซัมไล่กัน ในป่านี่เขาจะมีสัตว์ป่านานาชนิดเนาะ มีพวกอีกา มีนกตัวใหญ่ๆ มีนกแก้ว มีหลาย มีหมีโคอาลานำเด้ แต่ว่าแถวนี้อาจจะบ่ค่อยมีเนาะ เพราะว่ามันนั่นรถหลายเนี่ยค่ะ แต่ว่าคนที่นี่เขาก็บ่ได้ล่ามาลาบมาก้อยคือบ้านเฮาเด้อพี่น้องเด้อ เขาบ่ค่อยนิยมกินเนาะ ก็คืออนุรักษ์ไว้อะค่ะนะคะ เนี่ยค่ะ สงสัยอีกาได้มันอยู่ อ้าว ย่างไปเรื่อยๆ เด้อลูกเด้อ เปลี่ยนบรรยากาศมากินหญ้าเนาะ จากหลังบ้านเฮาก็มากินแถวใหม่ เดี๋ยวคุณแม่พาไปเดินใหม่นะคะ ที่นี่ชอบมากๆ เลยพี่น้อง แล้วก็ผ่านมาก็จะเป็นป้ายรถเมล์เนาะ ตรงข้ามกับโรงเรียนนะคะ โรงเรียนเป็น private school เนาะ บ่แม่นของรัฐบาล ก่อนจะจบคลิปก็จะพานะคะเพื่อนๆ มาเบิ่งดอกไม้ริมทางนะคะ อยู่แถวๆ บ้านจัดสรรแห่งหนึ่งเนาะ แล้วก็พ่อเขาจะมารับนะคะ ก่อนกลับมาบ้านกะเนี่ยค่ะ มาพาลูกเดินเล่นอีกนะคะ อันนี้เป็น water hen เนาะ ไก่ป่านะคะ กำลังหาอาหาร ก่อนจบคลิปกะขอฝากคลิปไว้นำแหน่เด้อจ้าเด้อ กดไลค์ กดแชร์ กด Subscribe ให้แหน่เด้อจ้า เนี่ยค่ะ หมาเพื่อนบ้านเนาะ เฮาก็พามันย่างเล่น นางบ่สำบายก็ต้องออกกำลังกายนะคะ บ่แม่นหมาหรือคนก็ต้องออกคือกันเนาะพี่น้องเนาะ ดูแลสุขภาพเด้อจ้าเด้อ ไปก่อนเด้อจ้า มื้อนี้ บ๊ายบาย